그래서요. 어떻게 쉬운 것 같습니까? 그 새끼들 썩버터 받아서 우리를 싹 걷어내고 그 대가로 그 새끼 아가리 우리 프로젝트 다 털어넣어주기로 하셨어요? 해도 그냥 갖다 바치라고? 말 안 해도 대충 그림을 그려주네. 정말이지 얌전하네요 이거. 예전부터 우리 선배님들이 늘 하시던 말씀 하나가 있었어요. 우리나라는 말이야, 여기저기 월권 꼬박꼬박 이쪽에서 받아 처먹으면서 충성은 저쪽에 갖다 바치는 이 검은 머리 아메리카 새끼들이 참 많아. 야, 중국차? 프로젝트